হত্তর জ্ঞানী, ইসলাম বিয়ারি। এন্দু ফারা যাইয়েরে হদ্দে, রোজা আর ফুঁজা এক। হাম সুন্দর অইয়ে না? রোজা অইলদে এবাদত, ফুঁজা অইলদে শিরিক। ঠিক। রোজা, ফুঁজো। তো রোজা আর ফুঁজো যেত্তে এক অইয়ে, ইমান আছে না গেইয়ে গই? আজীবন আঁরারে ডাইক্কে দে মাজার ফুজারি, সুন্নি অলরে। আঁরারে আজীবন মাজার ফুজারি হইয়স, ইয়া ফুজা গইল্লো দে হনে? তুই ডাইরেক্ট যাইয়েরে রোজার লগে ফুঁজো দে মিয়াই ফেলিয়স। ইয়া আঁরা গইল্লাম দে না তোরা গইল্লি দে? আঁরারে ডাকর দে মাজার ফুজারি, ইয়া ফুজা হনে গইল্লো দে? না, এগুন তো প্রকাশ্য দলিল, না মিছা কথা? ওবা কও না। ও জাহাঙ্গীর হুজুর, অনে মিছা কথা কইতে লাইগ্গো, সে হনে কইতে পারিবে না? রোজা অইলদে এবাদত। রোজার লাই কোরআন শরীফর আয়াত নাজিল অইয়ে, শাহরু রমাজান আল্লাযী উনজিলা ফীহিল, যে রমজান মাসত কোরআন শরীফর আয়াত নাজিল অইয়ে। আঁর নবীয়ে হদ্দে, যে ব্যক্তি রোজারে কবুল গরি লই ফেলাইয়ে, ইতে মরিবার দের, রোজা অবস্থায় মরি গিয়ে গই, রোজারে বেশি মহব্বত গরিয়ে। হদ্দে সর্বপ্রথম কিয়ামতর মাঠত লাকিয়া রাব্বাহু, সরাসরি কিয়রে ন দেখি আল্লাহরে প্রথম দেখিবো। আল্লাহকে প্রথম, সর্বপ্রথম রোজাদার ব্যক্তির সাথে আল্লাহ দেখা করবেন। এইল্লা উগ্গুয়া রোজারে ফুঁজার লগে মিলাই ফেলাইয়ে দে। এ সুন্নি অলে মিলাইয়ে দে না? না বাতেল অলে? গাইল দিয়ে নে? দেখাই দিয়ে দে। তোরার হাম ইয়ান তোরারে দেখাই দিয়ে দে। ভুল অইলে আঁরে হ। হুজুর, অনরগান মিথ্যা অইয়ে। আহা। গীতা ফরেদ্দে যাইয়েরে। বনে হদ্দে আঁর সরি গেইয়ে গই। আরে, আঁই এতদিন সৌদি বই লই দে। আবার সাফ অলে গোডা বছর সৌদি থাকে তো রমজান হঁত্তে আইয়ে? বুঝছো? হুজুর অলে বই থাকে দে রমজান হঁত্তে আইয়ের, কিছু তুলি তালিয়েরে তারারে এক্কানা তোহফা দিবো। ঠিক নে? তো বনর উগ্গুয়া টার্গেট ন আছিল নে? ইয়ান খাই ফেলাইল, আঁরার মলই যাইয়েরে। এন টানা টানে তো ভাই গীতা ইবে। বনে হদ্দে আঁই তো ফেল। আঁই তো ফেল। আঁই ধইত্তাম তো 2 সপ্তাহ আগে। ইতে তো দেই 6 মাস আগে ধরি ফেলাইয়ে। আঁই ধইত্তাম দে ফুজার 2 সপ্তাহ আগে উল্ডাই ফুল্ডাই চাইয়েরে ধরিয়েরে তারারে ডুনডুনার বাইরে টাইরে কিছু লইতাম দে এরি। এতা মলই তো আঁর খাই ফেলাইয়ে। বিরক্তি লার? মিছা অইয়ে? মিছা অইয়ে? মিথ্যা কথা কই? 10-12 জন ভাই। এ বছর আঁরার বউত বড় বড় মলই অলে ভালা ভালা ড্যান্সাররে হার মানাইয়ে। এডে নাইচ্চে দে ভাই, ইতে জোয়ান হালে হইল্লা নাইচ্চে হইত ফাইত্তাম না, এত্তর ফেট্টো। মাইয়াফোয়া সামনে দিবার লগে নাইচত, নিচত্তুন নাচি নাচি ঘুরাই ঘুরাই উডেদ্দে। হনো ভুল কইলাম ফাল্লা? কেন ফেট ঘুরানি, চাং চুং। আরে বাপ রে বাপ। ইবা বুড়াতি হালে মতমর এই অবস্থা, জোয়ান হালে খোদায় জানে কেন আছিল ইতে। কিয়রে গাইল দিই নে? হনো মিথ্যা অইয়ে না? দলিল ফন্না মোবাইলত আছে না? বাস, এগুন। আঁই হনো তোরা উডি যদ্দে। আচ্ছা, আল্লাহ সর যা মতিয়া গই। কি বল? তইলে বিরক্তি ন অইয়ন, দরকারি বিষয় কে সো, আমি কে সো। বিরক্তি লার না? গ্রুপে গ্রুপে গলদ্দে। আর উগ্গুয়া আর হদুয়া 10-12 জন গলইয়ে। মাইক ইতারা বানাই লাইক্কে তো এডে গান টান চলেদ্দে। ইবা দে মাইকর গোড়াত গেল গই। আল্লাহ, এই দুর্গা পূজায় আসতে পেরে তুমি আল্লাহর দরবারে শুকরিয়া আদায় করতেছি। আস্তাগফিরুল্লাহাল আজিম। হদ্দুর নিচে লামি গেল গই। হ্যাঁ। হডে যাই শুকরিয়া গরস? নিজর মায়ে ফেট কাডি তারে বাইর গরি দে সিজার গরি। হনদিন মার লাই শুকুরিয়ে উন ন মাতর কা? চামড়া জ্বালাই ফেলি, জ্বালা লুকিয়েরে তারে মানুষ গরি দে বাফে। জিরুত্তুন লক্তত্তুন হিরু গরি দে। হনদিন বাফর লাই শুকুরিয়ে? এত্তর উগ্গো নুরুন নবী আঁরা নসিবে ফাই দে 12 রবিউল আউয়ালত। এই নুরুন নবীর লাই হনদিন শুকুরিয়ে? কারবালার জবিনত আওলাদে রসুলরে নির্মমভাবে শহীদ গরি জবাই গরি দিল দে। হনদিন আফসোস? হডে গেইয়ে শুকুরিয়া গইত্তো, চ ধর্ম বিয়ারি। হ্যাঁ, 10 আতির সামনে আট আত বডি ফেলি গিয়ে। 10-12 জন মলই, হত্ত হত্ত চেহারা, বাংলা হদুর ফালার না। নমস্কার, 10 আতি হদুন কি দরকার? ধর্ম তোর গুয়া খাইস খাইস, আঁর গুয়া খাই ফেলা দে না। তোরা কিল্লা এডে গলিস দে? বুঝছো? ইয়া কি আরে গাইল দি দে না? না তারা হাম গরি দিন দেখাই দি দে। এই দেখাই দিলে ইয়ানো দোষ বিলি হঅর দে তারা। ভুল অইলে হঅ না, হুজুর, অনর গান মিস অইয়ে। হঅ না। আট আত বডিয়েরে 10 আতিরে বুঝাই দিতে। নমস্কার। ইবা হদুন কি দরকার? ধর্ম তোর গুয়া খাইস খাইস, আঁর গুয়া খাই ফেলাবি নে? হদে খাইয়ুম দে ন। ধর্ম আঁর গুয়া লই ফেলা, ইমানও লই ফেলা, চেয়ার গান দি ফেলা। আর সিদি ইয়ানর লাই। ভুলর ফাল্লা। আফসোস। ইমানি সাহিত্য তার নির্দিষ্ট আছে, খেদমতে বিজ্ঞান যার, দয়া করে হেডমাস্টার, খেদমতে বিজ্ঞান যার, দয়া করে হেডমাস্টার, ওরে তামাম দুনিয়া হবে নজরের কাছে, আরে তামাম দুনিয়া হবে নজরের কাছে। গৌসুল আজম মাইজভান্ডারী স্কুল খুইলা আছে হে আমার। মারহাবা। আল্লাহ কবুল গরক। আমিন। বিসমিল্লাহির রহমানির রহিম। আলা, ইকো হমাই ফেলো, একদম এই মনিটর বারো। একদম হমাই দো, এনে স্পষ্ট আওয়াজ দো। ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. صدق الله مولانا العظيم وبلغنا على رسوله الكريم. مولاي رب صل وسلم وبارك عليه. ঐতিহ্যবাহী সংগঠন মাইজভান্ডারী গাউসিয়া হক কমিটি বাংলাদেশ, উত্তর গোমগণ্ডী 1 নং শাখার উদ্যোগে আজিমুশ্শান পবিত্র জশনে ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিল এবং আঁর বাজান সৈয়দ জিয়াউল হক মাইজভান্ডারী কেবলায়ে কাবার মহান হুজুর শরীফ এবং 10শে পৌষ স্মরণে আজিমুশ্শান মাহফিল, এলাকার মুরব্বীদের ইসালে সওয়াব উপলক্ষ সহ এই মাহফিলের সম্মানিত আলোচক ভাই মাওলানা এনামুল হক কুতুবী সাহেব এবং আমার ভাই হক কমিটির আদার প্রত্যেক শাখার বিভিন্ন দফতরের মাননীয় ব্যক্তিগণ এবং আশেকে রসুল ভাইয়েরা, পর্দানশীন মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শুকরিয়া। আল্লাহ মাহফিলের সওয়াব দয়াল নবীর রওজা মুবারকত পৌঁছাই দোক। নবী রসুলর রুহ মুবারকত পৌঁছক। যুগে যুগে আহলে বাইত, আলে রসুল, আওলাদে রসুল, আজওয়াজে মুতাহহারাত, উম্মাহাতুল মুমিনিন সহ, জান্নাতুল বকি মুআল্লা শরীফ সহ, সাহাবায়ে কেরাম, শুহাদায়ে কেরাম, তাবেইন, তাবে তাবেইন, জঙ্গে বদর, উহুদ, হুনাইন, তবুক, কারবালা সহ, মুফাসসির, মুফতি, মুহাদ্দিস সহ, পৃথিবীর অলি আবদাল, ইমামুল আউলিয়া, হুজুর গাউসে পাক রাদিয়াল্লাহু সহ, গাউসুল আজম মাইজভান্ডারী, আওলাদে মাইজভান্ডারী সহ, আঁর বাজান ওসিয়ে গাউসুল আজম, বাজান জিয়া দেলোয়ার হোসেন মাইজভান্ডারী, কাদ্দাসা সিররুহুল আজিজ, এবং বিশ্ব অলি শাহেনশাহ জিয়াউল হক মাইজভান্ডারী রাদিয়াল্লাহু রুহর মধ্যে আল্লাহ মাহফিলের সওয়াবগুলো পৌঁছাই দোক। এবং গাউসে ভান্ডারীর যত শাখা আল্লাহর অলির নিশান বেলায়তর খুশবু ফাইয়্যে, তারার রুহর মধ্যেও আল্লাহ মাহফিলের সওয়াব পৌঁছাই দোক। গাউসুল আজম শেকেলে সানি, গাউসুল আজম ওসিয়ুর রহমান আল ফারুকী, রহমতুল্লাহ আলাইহি, কারবাঙ্গিরি রহমতুল্লাহ আলাইহি, বেগ্গুনর রুহর মইধ্যে ফোঁছাই দঅক। আমিন। ফটিয়ার জমিনত আমির দন খালাস না, তাঁর রুহর মইধ্যে ফোঁছাই দঅক। আঁরা দরবারি মানুষ, কেউ কিছু হইলে আঁরা লোড লইত ন ফারি। বাফ অইলেও প্রয়োজনে কোরবান অইবো দে, নইলে কারবালা আর উগ্গা শুরু অইবো দে। কিন্তু আঁরা লোড লইন্যা মানুষ ন। জোয়াব ইয়ান মাহফিল ন থাইলেও দরবারত্তুন জোয়াব ইয়ান দি ফেলাইয়ুম আঁই। ইয়ান অইলদে আঁর অভ্যাস। মানুষ বাঁচিলে হদিন বাঁচিবো? আল হক্কু মুররুন। তিতা অইলেও ইয়ান জোয়াব দি ফেলাইতো হইয়্যে। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু বর্ণনা দেদ্দে, হদ্দে যার শত্রু নাই, হদ্দে ইতার মতো মোনাফেক দুনিয়াত নাই। ধরি মাছ না ছুঁই ফানি, মিডে মিডে ওয়াজ গরি গেল গই, কেয়ারে কিছু ন হই, ইবা অইলদে মোনাফেকর আলামত। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু, উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু, ইবা হদ্দে আল্লাহ, আল্লাহর রসুল ছাড়া আঁই পৃথিবীত আর কিয়রে ফরোয়া ন গরি। আঁর রসুলর কানুনরে কেউ অস্বীকার গরিলে, আঁই উমরর ফাইসলা অইলদে ইতারে দুই টুকরা গরি ফেলুম। আঁই উমরর ফাইসলা অইলদে ইতারে কি? আঁর নবীর ফাইসলা যেত্তে তে ন মানে, আঁর ফাইসলা অইলদে ইতারে কি গরন? ন মাতর কা? দুই টুকরা গরি ফেলুম। আজিয়া আঁরা বড়-ফুয়াইল্যা, আঁর গাউস ভান্ডারী হক কমিটির, এ রাউজান, রাঙ্গুনিয়া, ফটিকছড়ি অধিকাংশ হক কমিটির দাওয়াত আঁরে দে, কারণ এইল্যা মাহফিল ফরাইলে হক কমিটির বাজানত্তুন এজাজত লোয়া ফরে, উজুর হারে দে। ফুছার লোয়া ফরে মাঝে মাঝে। তো এডে হইয়্যে দে, আঁরার আহমদুল হক মাইজভান্ডারী, জাহাঙ্গীর হুজুর, দরবারি হুজুর, আঁরার নাম মওলা হুজুরে হয়। তিয়াল্লাই আঁরারে দাওয়াত দে, বড় বড় সংগঠন আছে রাউজান রাঙ্গুনিয়ার মইধ্যে। তে এডে জিনিস অল দেদ্দে দেদ্দে, কেয়ারে সিএনজি দের, কেয়ারে ভিসা দের, কেয়ারে রিক্সা দের, কেয়ারে অটো রিক্সা দের, কেয়ারে সিলাই মেশিন দের। আহা। অনরা এই ফইয্যন্ত উইন্যন দে না, দরবারে শুধু হাদে, আর ইবায় দে দে। সুবহানাল্লাহ। আর মওলা হুজুরে হদ্দে, তুই টিঁয়া ফুইসা তুলি মইষ আনো নিয়া নাই, খুশি ন অই। তুঁই উগ্গুয়া মইষ তুলিলে, উগ্গুয়া মইষ দরবারত আনিবার খিয়াল অইলে, ইবা দিয়েরে উগ্গুয়া গরিব মানুষ, গরিবর মাইয়াফুয়ারে বিয়া দি ফেলাইয়্যো। তুই হাদিয়া হিসাবে দরবারত আইস্যো। বড় ডঁর জিনিস। বউত উঅরের মানর হতা। তেগুনল্লাই বুঝিবাল্লাই উগ্গুয়া বেলায়ত লাইবো। হযরতে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু বর্ণনা দেদ্দে, যিবা বেশি হাদিস রেওয়ায়েত গরিগিয়ে। হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু বর্ণনা দেদ্দে, হদ্দে নুরুন নবীত্তুন দুই কিসিমর এলম ফাই আঁই আবু হুরায়রা। হ কিসিম? এক কিসিম দুনিয়ারে উনাইত ফাইরগি, আর এক কিসিম ওয়াজ এগুন যুদি আঁই উনাই আঁরে কতল গরি ফেলাইবো। আর এক কিসিম ওয়াজ এগুন যুদি আঁই হই, দুনিয়ার মাইনষে আঁরে কি গরি ফেলাইবো? বুঝাইত ন ফারি। এই আর এক কিসিম ওয়াজ ফাইয়্যে দে গুন গাউসুল আজম মাইজভান্ডারী। আর এক কিসিম ওয়াজ ফাইয়্যে দে, ইবা অইয়্যে গাউসুল আজম। সুবহানাল্লাহ। ইবা বাবা ভান্ডারী, ইবা বিশ্ব অলি শাহেনশাহী জিয়াউল হক মাইজভান্ডারী। তই বড় বড়-ফুয়াইল্যা আজিয়ার মাহফিল। অলি আল্লাহ অইলদে আদবর জাগা। অলি আল্লাহর দরবার। বাণীর মইধ্যে লেখা আছে দে ন, আঁর বাজান বিশ্ব অলি শাহেনশাহী জিয়াউল হক রাদিয়াল্লাহু তাআলা বাণীর মইধ্যে লেখা আছে দে, হালাল খাও, নামাজ পড়ো, আল্লাহ আল্লাহ, সব সমস্যা মিটে যাবে। হতাগান সংক্ষিপ্ত দে, কিন্তু বড় কঠিন। হতাগান সংক্ষিপ্ত, হালাল খাও, নামাজ পড়ো। আগে হালাল, হালাল অই গেলে গই তোঁয়ার নামাজ ইবা অটো কবুল অই যার। ঠিক নে? এই যে হঅন নি? বড় ডাঁর জিনিস। কবুলিয়ত ইন বড় ডাঁর জিনিস। আঁর বাজান জিয়াউল হক বাজান যেত্তে বলে বই থাইকতো, অ বাজান আঁরে ফোয়া দঅ, জাগা দঅ, সম্পত্তি দঅ, ইয়ান দঅ, ইয়ান দঅ, এন দঅ, তেন দঅ। হদে বেগ্গুন হাম এগুনর লাই আইয়স দে না, খোদা ফাইবার লাই কিয়ও ন আইয়স। শুধু হাম বেগ্গুন, হনো কিয়ও ন হইলি দে না। অনে যেভাবে আল্লারে ফাইয়ন, নুরুন নবীরে ফাইয়ন, আঁরেও এক্কানা রাস্তা ইবা তরাতরি ভিতরে ডুব মারি গলাই দঅ না। হদে শুধু দুনিয়ার লাই আইয়স দে না। বড় দুঃখের বিষয় তোরা লই। ইবার নাম বিশ্ব অলি, শাহেনশাহে জিয়াউল হক। ইবারে হদ্দে বেলায়ত। যিবা দরবারত বই থাইলো, গোটা পৃথিবী বিচরণ গরে। দরবারত বই থাইলো, গোটা পৃথিবী কি গরিগি? বিচরণ গরিগি। তেল দিয়েরে গাড়ি চলাইতে কিয়ামতর এন্ডো জাম অই যাগি দে। বুইজ্জো? তেল দি গাড়ি চলাইতে এন্ডো তেল যাদ্দে মেশিনত ইবো কি অই যার? ইবারে আবার ফিল্টার এগুন কি গরা ফরের? ফরিষ্কার গরা ফরের। আর আঁর বাজান বিশ্ব অলি শাহেনশাহে জিয়াউল হক কেবলায়ে কাবা ফানি দি গাড়ি চলাদ্দে। সুবহানাল্লাহ। কি দি? ন মাতর কা? ফানি দি। যারে তারে হইলে বুঝত আইবো না। ওই আবু হুরায়রা রাদিয়াল্লাহু হইয়ে দে, আঁই ওয়াজ ইবা গইল্লে আঁরে মাইনষে কতল গরিবো। আঁরে মিথ্যাবাদী হইবো। এই হন নি? যিবা বেলায়ত ফাই ফেলাইয়ে, ইবা মলই অক, বাঁল অক, মরি অমর অই গিয়ে গই। সুবহানাল্লাহ। ইতারা দুঁরেদ্দে ন না ভান্ডারিল্লাই। যুদি আঁর ভান্ডারির আঁসা আঁসা নজর লাগি যায় গই, বুঝিবা দে উনু মরণর ফর অমর। সুবহানাল্লাহ। ভান্ডারিল্লাই আঁসা আঁসা যে ফরান দিয়ে, ইতে মরি অমর। 11 মাস বাদে ফাল্লা কুমিল্লা ন হডে, ভান্ডারির ফাগল উগ্গো বুড়ো মরি গেইয়ে দে, ফোয়ালরে স্বপ্নত দেখাদ্দে, ও ফুত, আঁই হবরত ফানিত ভাসির, আঁই ভান্ডারির ফাগল। ফানিত ভাসির। ফোয়ালে খুঁড়ি দেকেদ্দে, গোডা হবরত কি? ফানি। লাশটা আই গেইয়ে গই। ভান্ডারির ফাগল, ভান্ডারিয়ে যারে কবুল গরিগিয়ে, ভান্ডার হদ্দে ন না? বেলায়ত বড় ডাঁর জিনিস। বউত জন গৌসুল আজম মাইজভান্ডারির দরবারর মস্কারি গরে। আঁরার আওলাদে রসুল সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই, দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই হদ্দে, গৌসুল আজম মাইজভান্ডারির দরবারত কোই কিনারা নেই। কুল কিনারা নাই। یہ ادب کا مکان ہے۔ ইন আঁরার আওলাদে রসুলর জবানের বাণী। ইমাম শেরে বাংলা রহমতুল্লাহ হইয়ে দে, জগৎ ইবা যেত্তে ডুব মারিগে, ইমাম শেরে বাংলা রহমতুল্লাহ আলাই হদ্দে, ভান্ডারি ইবা উগ্গো মহাসাগর। ইমাম হাশেমী রহমতুল্লাহ আলাই হইয়ে দে, ভান্ডারি ইবা উগ্গো মহাসাগর। হদ্দে আঁই একদিন ওয়াজ, ফটিকছড়িত্তুন ওয়াজ গরি আই, আঁই হুজুরর গাড়িত আছিলাম, ইমাম হাশেমী রহমতুল্লাহ আলাইর গাড়িত আছিলাম, শেরে মিল্লাত মুফতি উবায়দুল হক নঈমী রহমতুল্লাহ আলাই বয়ান দিয়ে দে আঁই উন্নি দে। হদ্দে আঁই একদিন হুজুরর গাড়িত আছিলাম, মাইজভান্ডারর গেইট বরাবর যেত্তে আইস্যি, তহন আঁই হুজুরত্তু ফুছার লইদ্দে, হুজুর, ভান্ডারি সম্বন্ধে অনর মতামত কি? এনে আঁসিয়েরে ফুছার লদ্দে নঈমী সাব হুজুর। ইমাম হাশেমী রহমতুল্লাহ আলাই, ইবা তো এলমর জাহাজ। অনত্তু ভান্ডারি সম্বন্ধে মতামত কি? ইন্দিতে গেইটদি যাইর গই। তই ইবা বেলায়তওয়ালা আলেম ন না, এলমর জাহাজ, ইমাম হাশেমী রহমতুল্লাহ আলাই। তে ইবা হদ্দে ভান্ডাররে যুদি মহব্বতর নজরে চাইতো মনে হইলে চঅ, আর খারাপ নজরে চাইলে গোডা লাইফ বরবাদ। মহব্বতর নজরে যুদি চাইতো মনে হঅ, আর যুদি খারাপ নজরে চাইতো মনে হঅ, গোডা লাইফ বরবাদ। এতে বউত জনে গেইয়ে দে, হনে মলা বেচের, হন মাইয়াফুয়া নাচের, হুন্দি মেলা বইস্যে, তুই এগুন কা তুয়াইতো গেলি? তুই যার উদ্দেশ্য গরি মাজারত গেইয়স, গৌসুল আজম মাইজভান্ডারি, ইবার হাছে যাইয়েরে আঁসা আঁসা গরি ডুব মার গই চাই। হযরত কেবলা হন জগতত আছে, ডাইরেক্ট মদিনার রসুলর লই সম্পর্ক, হতাবার্তা চলেদ্দে দেবি। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। নারায়ে গাউসিয়া। গাউসুল আজম। ঈদে মিলাদুন নবী। শাহেনশাহে মদিনা। জিন্দাবাদ। গাউসুল আজম মাইজভান্ডারী। মারহাবা। বাবা মাইজভান্ডারী। মারহাবা। আহলে সুন্নাত ওয়াল জামাত। মারহাবা। আঁর বাজান সৈয়দ মোহাম্মদ বিশ্ব আলী শাহেনশাহে জিয়াউল হক মাইজভান্ডারী কেবলায়ে কাবা রহমতুল্লাহ আলাইর মাজারর সাম্মদি উগ্গো ফাইফ আছে। ইবারে ইয়ে স্বর্ণর কালার দিয়ে। অইছে হন নি? ন মাইত্তো। ফাইফ। চাবা কলেরি। এহনো আছে না? আছে। ইবাও কেরামত। ইবাও কি? ফাইফ ইবা গাঁরনর ফরে ফাইফ গাঁরইন্না অলে হদ্দে বাজান ইবা গাঁরগি। তো বাজানে হদ্দে আর যা ফইত্তো ন, দূরত এস্তর অইয়্যে। তো আশেক বিন্দু, ভক্ত বিন্দু, মুরিদান অলরে হদ্দে, এই ফাইফর ফানি হনো দিন ফায়খানা ফেস্রাবত যেন ব্যবহার ন অয়। ফাইফ ইবার ফানি যেন হনো ফেস্রাব ফায়খানাত যেদিন ব্যবহার অইবো এদিন বন্ধ অই যাইবো। যেদিন ব্যবহার অইবো এদিন কি অই যাইবো? তো ফাইফ ইবা চাবি এক গেলাস ফানি ফইল্লে সাদত হযরত কেবলার দরবার লই গেইয়্যে। ন মাতর কা? ফাইফ ইবাত্তুন এক গেলাস ফানি হডে লই গেইয়্যে দে? আঁর হযরতর গাউসুল আজম মাইজভান্ডারি, যিবা খাতা কলম ছাড়া সিনার মইধ্যে গিয়ান ঢুকাই দিত্তারে। ইস্কুল খুইল্লেছে ভান্ডারি মানি ইয়ান এডে বোয়ালখালীর ইস্কুল ন, ইয়ান বেলায়তর ইস্কুলর হতা হইলাম দে। এডে এগুন আঁরা চোখ মেলাত দেখি দে, আর বেলায়ত হঅ দে ইবা চোখ বন্ধ গরি দেখে দে ইবা। ইয়ানরে হঅ দে বেলায়তর ইস্কুল। তইলে আইয়ন, এক গেলাস ফানি লই গেইয়্যে দে আঁর হযরত কেবলার দরবারত, হঅ না? হত্তুন? ফাইফ ইবাত্তুন। অ বাজান, অনে কবুল গরিবন না? কবুল। চলের, ফানি খার, বেগ্গুনে খার। হন যার গো ভাই, চা দোয়ানত ফানি ন আছিল, এত্তুন এক জগ লই যাই, ইতে ডাইরেক্ট ফায়খানাত। এই জগ হত্তুন? ফাইফত্তুন এক জগ লই যাইয়েরে, তে গিয়াত গেইয়্যে গই, বাথরুমত গেইয়্যে গই। বিশ্ব অলি শাহেনশাহ জিয়াউল হক কেবলায়ে কাবা রহমতুল্লাহ আলাইহিত্তু খবর অইবার আগে ফাইফত্তু খবর অই গেইয়্যে গই। দেখে দে ইবা চিবের দে ফানি, এই যে হঅন নি, ফানি বন্ধ অই গেইয়্যে গই। ওরে নসিব উজুয়ার ফরি গেইয়্যে গই, ফাইফর ফানি গেইয়্যে গই। নিশ্চয় এই ফানি কেউ বাথরুমত ব্যবহার গইর্গে। তাড়াতাড়ি আঁর বাজানর হাছে যাইয়েরে ফোঁইছ্যে, বাজান, ফানি তো বন্ধ অই গেল। হদ্দে বন্ধ অই গেইয়্যে দে কফফারা দিয়া ফরিবো।